Vai, Kidu. Manda cara తీసుకెళ్ళి ఐలో పలి తీసుకెళ్ళి ఐలో కేవల పස්සెళ్ళి జన కాల తీసుకెళ్ళి రక్తం తోడు కొసుమెన్న కొబ్బడి కొల్లో కొసుమెన్న ఊల పప్పుడు వెన్న కొద్దరికి వస్తన క్యాస్టెంట అప్పు ముక్కు కేవకిల వెన్నాయక రప్ప మోడి సింగల్ గండి నెట్టం అసురంద యండే పమోడి తప్పపురు తునే తేరు మరిదమ పోయిట్రీ లేడీ ఐకి వన్నే యుగల పස්සెళ్ళి దగన బోడి అమ్మ అప్ప ఉన్న పట్ట వెరతనం వెరతమయ్య ఒటిటనే కైసరిన పురుతమై ఇతే తిబ్బదుకని ఫ్లాప్ అయ్యునే తుమ్మటమై తప జీవిత కెవ్వత్ బోలా ఇబ్బదునే పావటమై also I brother from another mother and a father brother men a father and the gavi yaman natawala ganna kelle hi kipang hawa kada tardune adara tapithe kaawada rendu naga atta tambi naambika vena mata satta poda wana kelle athai mata bona anuba sittam paave rawata ganna me mawa moda pani damige kiwwa wage kelle umba mulu boda indu pawa kiyanne matiya gella leda pisin ganja